네, 이제 알레르기 비염에 대해서 말씀드리겠습니다. 요즘 막 꽃가루가 날리는 철이더라고요. 그래서 뭐 꽃이 날리는 건 좋은데 꽃가루가 날리면서 바람도 많이 불고 그런 날은 꽃가루 먼지, 그다음에 우리가 진먼지 진드기라고 하죠. 그다음에 동물 키우시는 분들은 동물 털이나 비듬, 기타 이런 것들이 우리가 보통 알레르기 비염을 일으키는 원인이에요. 그래서 우리가 여기 사진을 보시면 우리 이 코 안에 점막으로 들어가서 코 점막의 염증과 부종, 염증이라는 거 아시죠? 그다음에 부종, 붓고 이러는 거죠. 그리고 또 이제 이런 것들이 증상이 우리가 재채기가 난다든지 콧물이 나거나 그다음에 코 막힘 그리고 눈물도 나고 막 눈도 간지럽고 코도 간지럽고 막 피부도 간지럽고 심하면 발진이 일어날 수 있는 것들이 알레르기 증상입니다. 그래서 우리가 시중에서 파는 알레르기 약들은 보통은 이제 증상을 완화시키는 목적으로 쓰는 거죠. 그러니까 보통 치료제는 아니에요. 그러니까 우리가 증상이 나타났을 때 그 약을 반짝 먹으면 증상이 잠깐 완화는 되지만 약을 먹었을 때 뿐이고 약을 안 먹게 되면 어때요? 다시 증상이 더 악화되는 경우도 있죠. 그래서 우리가 특히 이제 알레르기 비염 약을 먹으면 뭐가 문제냐면 굉장히 졸려요. 여러분들 공부하는 학생이거나 직장인들은 너무 졸려서 이게 좀 졸음을 유발하기 때문에 우리가 집중력도 떨어지고 또 알레르기 비염이 있는 분들은 이게 우리가 알레르기 비염이 있는 분들은 보통 천식도 같이 있을 수가 있거든요. 그래서 천식이 있을 수 있어서 기관 같은 것들이 기관지가 좁아지면서 항상 머리가 멍해요. 산소 공급이 잘 안 되니까 머리가 멍하고 머리가 항상 아프고 두통도 있고 그리고 집중력이 많이 떨어져요. 그래서 공부하는 학생들한테 굉장히 좀 심각한 게 바로 알레르기 비염입니다. 그래서 그때 아로마를 좀 활용해 보세요. 그러니까 예를 들어서 약은 이제 먹을 때 우리가 보통 약이 이제 이 점막들이 염증이나 이런 부종들이 나타나는 게 우리 이 항히스타민 이 비만세포에서 히스타민이라는 물질을 분비하거든요. 근데 히스타민 물질이 이런 염증이나 부종, 이런 가려움증 이런 것도 유발하는데 이 히스타민을 분비를 억제해 주는 게 보통 항히스타민제예요. 그래서 우리가 먹는 알레르기 비염약, 그 다음에 여러분들 콧물 날 때, 감기 걸려서 코감기 걸렸을 때 콧물 많이 날 때 우리가 먹는 약들이 바로 항히스타민제, 항히스타민제가 효과는 좋은데 먹을 때만 효과가 있다는 거죠. 우리가 안 먹으면 다시 졸리고 증상이 완화가 안 되는 거예요. 그래서 그럴 때 여러분들이 알레르기 아로마 오일을 좀 활용해 보시면 좋습니다. 아로마는 약은 아니지만 이 천연 식물들이 가지고 있는 엑기스예요. 그래서 천연 식물이 가지고 있는 그 어떤 에센스 오일을 활용해서 우리가 마치 약처럼 그다음에 생리적인 효과도 변화시키고 심리적인 효과도 변화시키죠. 그래서 우리가 보통 뭐 우울증이나 불안감이나 이럴 때도 많이 활용하고 있고 또 여러분들이 마음을 진정시키는데 이런 데도 활용하고 있고 또 여러분들이 뭐 졸음이 있거나 각성 효과 또 요즘은 또 두뇌 활성화, 항비만 여러 가지 논문들이 많이 쏟아져 나오고 있습니다. 그 중에도 아로마가 항균 효과와 염증을 억제해주거나 통증을 억제해주는 효과들이 있어서 그런 오일들을 잘 브랜딩해서 사용하시면 알레르기 비염을 어느 정도 완화시키는 데 도움이 됩니다. 그래서 가장 대표적인 것들을 좀 알레르기 쓰는 것들을 오일 알려드리면 캐모마일 로만이라든지 이게 항히스타민제 역할을 하는 거죠. 그다음에 유칼립투스 같은 것들은 여러분들이 보통 항 바이러스 효과가 있어요. 그리고 바이러스에 도움이 되겠죠. 그래서 저희가 코로나 한참 돌 때 제가 이제 항바이러스 향수 같은 것들을 만들어서 많이 도움을 받았고 티트리는 항균 효과. 그래서 여러분들이 세균, 바이러스, 곰팡이균, 진균의 효과가 있는 게 바로 티트리입니다. 그래서 아로마계의 항생제 역할을 하는 게 티트리고요. 로즈마리는 집중력, 두통 이럴 때, 그다음에 아까 제가 근육통이 있거나 그럴 때도 쓰는 게 바로 로즈마리를 많이 사용하고 있고요. 자, 페퍼민트는 우리가 바카라고 그러죠. 이렇게 화한 성분들이. 근데 이게 이제 졸음도 타파할 수 있을 뿐 아니라 이 멘톨이랑 화한 성분이 우리가 통증, 우리가 여러분들 이렇게 몰파스 같은 거 바르면 화한 성분 느껴지잖아요. 이 박하향 같은 이게 바로 멘톨이라는 화학 성분 때문에 그러거든요. 그래서 이런 것들이 있고 요즘에는 최근에는 페퍼민트가 두뇌 활성화나 인지력 이런 쪽에도 많이 활성화돼서 도움을 받을 수 있다는 논문들이 많이 나오고 있어요. 그래서 두뇌 활성화 쪽에 많이 쓰고 있는 게 바로 페퍼민트입니다. 근데 편백은
여러분들이 그 숲에 가면 굉장히 그 나무에서 느껴지는 그 신선한 공기 그런 걸 느끼는 것들이 바로 우리가 이제 피톤치드라는 물질이 나오는데 그 나무에서 피톤치드를 만드는 이유는 어떤 외부 곤충이나 벌레로부터 본인들을 방어하기 위해서 만드는 성분들이 바로 이 피톤치드입니다. 그래서 그 편백나무가 대표적인 이 나무에서 추출한 오일이거든요. 근데 이게 나무 향이 많이 나는데 삼나무 향이 나는데 이 진드기를 제거하는 굉장히 효과가 있어요. 그래서 우리가 알레르기 비염의 원인 중에 하나가 진먼지 진드기거든요. 그래서 진드기를 제거하는 효과가 있고 또 패촐리는 습진이 있거나 가려움증, 알레르기, 그다음에 피부 상처를 재생해주고 항염증 효과가 있습니다. 그래서 우리가 이런 것들을 잘 베이스 오일에다 섞어가지고 어떻게 바르시는 거냐면 이제 소독 면봉에다가 이렇게 우리가 약국에 가시면 소독 면봉이 팔아요. 그래서 소독 면봉에다가 여러분들이 잘 묻혀가지고 어 이게 묻혀가지고 코 점막을 마치 이렇게 연고 바르듯이 여러분들 연고 바를 때 코 점막에 이렇게 안에 연고 바르듯이 도포를 하시고 주무시면 아침 저녁으로 그리고 이게 이제 페퍼민트 같은 것들이 들어가기 때문에 머리 집중력도 생기고 또 코 점막이 부었을 때 이 점막을 좀 더 수축시켜서 코가 좀 뻥 뚫리는 느낌을 나타내는 것들이 있어서 이런 것들은 여러분 수시로 사용하셔도 졸음을 오지 않죠. 우리가 특히 페퍼민트 로즈마리 같은 것들은 오히려 졸음이 오는 게 아니라 집중력을 강화시키고 머리를 확 깨게 하면서 여러분들이 두뇌 활성화 효과도 있어요. 그래서 좀 이제 공부하는 수험생들, 학생들한테 이제 저희 집에도 이제 아이한테 활용을 해봤는데 저도 마찬가지로 코감기가 걸리거나 그럴 때 꼭 알레르기 비염이 아니어도 우리가 코감기로 인한 비염일 때도 사용하셔도 좋습니다. 그래서 이런 식으로 섞어가지고 면봉에 묻혀서 여러분들이 사용하시면 좋습니다. 그래서 저는 이제 영스랩 대학에서는 이제 저희가 아로마 수업을 좀 하고 있어요. 그래서 아로마 수업을 이제 창업가 과정. 제가 잠깐만요. 수업을 저희가 이게 영스랩 대학이에요. 영스랩 대학이고 저희 영스랩 대학 홈페이지입니다. 홈페이지에 보면 아로마 수업들이 있는데 이제 아로마가 예를 들면 뭐 이제 기초 과정도 있고요. 여기 지금 기초 과정이 안 나왔네요. 네, 아로마 과정이 기초 과정도 있고 또 창업 과정, 우리 자격증 과정도 있고요. 이거는 이제 경열 아로마 이런 것들은 어떤 것들이냐면 우리가 융합 과정이라고 그래가지고 잠깐만 소개를 할게요. 그러니까 예를 들면 아로마와 그다음에 차크라, 우리 오장육부의 차크라 아시죠? 여기 좀 글씨를 크게 띄워볼게요. 자, 그래서 우리 아로마에 이제 오장육부 차크라, 우리 인도의 아유르베다 차크라든지 오장육부에 좋은 아로마, 그다음 경혈점, 우리가 동양의학 침구학을 했기 때문에 경혈점이라든지 색채, 아로마를 연결해가지고 우리가 융합 과정이에요. 그리고 우리가 또 이 해부학 신경계에 영향을 직접적으로 미치기 때문에 아로마 연관돼서 공부를 한다든지 또 우리가 아로마의 필수 경혈점을 알면 우리가 마치 아로마의 약침 사용하듯이 아로마를 활용한 효과를 나타낼 수 있고요. 그래서 이런 식으로 그다음에 자격증 과정, 자격증을 줄이고 저희가 이제 수업은 라이브 수업하고 VOD 수업 같이 진행하고 아로마 작용하고 그다음에 실습도 진행을 하고 있고요. 그다음에 1대1 맞춤으로 레시피를 개발을 해서 드립니다. 자, 그리고 또 교재는 이제 별도인데 만약에 신청하시면 교재비 별도로 받고 요건 진행을 하고 있고요. 그다음에 식욕 억제 향수, 식욕 억제 향수를 만들어서 우리가 제품으로 만들었어요. 그리고 이제 저희는 이제 유료 수업을 들으시는 분들한테는 5년간 보수 교육을 진행을 하고 있고 영스랩과 제휴를 하고 있습니다. 그래서 이렇게 진행을 하고 있고요. 저희 이제 영스랩에서 K 아로마 창업가 과정이어서 저희가 유명 디자이너분한테 의뢰를 했던 것들이거든요. 그래서 의뢰를 했던 것들이어서 이렇게 요 자격증, 그다음에 요런 자격증은 여러분들이 신청하신 분한테 여러분들이 드리고 있습니다.
그래서 아로마는 굉장히 무궁무진한 것 같아요. 우리가 브랜딩을 한다는 것이 여러분들이 마치 그 한약에 여러 가지 레시피를 섞어서 우리가 한방차를 만드는 것처럼 아로마도 굉장히 다양한 아로마를 좀 공부를 깊이 하시면 다양하게 맞춤으로 가능한 거는 우리가 보통 현대의학은 그 맞춤이 좀 쉽지 않은데 이 아로마는 1대1 맞춤으로 우리가 또 레시피가 사람마다 다 다르고 나이마다 다르고 본인이 가진 증상마다 다 다르게 불편감을 완화시켜 줄 수 있어서 굉장히